ఓటర్ కార్డు లేదు, మరి ఎలా ఓటు వేయటం అని చాలా మంది ఓటర్లు ఆలోచిస్తుంటారు. మరికొందరైతే ఓటర్ కార్డు లేకపోయినా ఓటర్ స్లిప్పులు చూపించి ఓట్లు వేస్తుంటారు. అయితే ఈసారి ఓటర్ స్లిప్పులు మాత్రమే చూపిస్తే ఓటు వేయటం కుదరదు. ఓటర్ గుర్తింపు కార్డు లేకపోతే ప్రభుత్వం జారీ చేసిన ఫోటోతో కూడిన గుర్తింపు కార్డు అయినా చూపించి ఓటు వేసే అవకాశం కల్పించారు ఎన్నికల అధికారులు. మరి ఏ గుర్తింపు కార్డులుంటే ఓటు వేసే అవకాశం ఉంది? లెట్స్ వాచ్. మరికొన్ని గంటల్లో ఏపీ, తెలంగాణలో పోలింగ్ ప్రారంభం కానుంది. ఇందుకు సంబంధించి ఎన్నికల సంఘం అన్ని ఏర్పాట్లు పూర్తి చేసింది. అయితే కొత్తగా ఓటర్లుగా నమోదు చేయించుకున్న వారితో పాటు పాత వారిలో చాలా మందికి ఓటర్ గుర్తింపు కార్డులు లేవు. దీంతో ఓటు వేయడానికి తమను అనుమతిస్తారో లేదో అని జనం ఆందోళన చెందుతున్నారు. దీంతో ఎన్నికల అధికారులు ప్రజల్లో ఆ భయాన్ని పోగొట్టారు. ఓటరు గుర్తింపు కార్డు లేకపోయినా ఇతర గుర్తింపు కార్డులు చూపించి ఓటు వేసే అవకాశం కల్పిస్తున్నట్లు ఎన్నికల అధికారులు తెలిపారు. ఓటు వేయడానికి ముందు పోలింగ్ కేంద్రంలో గుర్తింపు నిర్ధారణకు ఓటరు స్లిప్పులు చూపిస్తే సరిపోదని గుర్తింపు కార్డు చూపించాలన్నారు. అది చూపకపోతే ప్రత్యామ్నాయంగా ఫోటో గుర్తింపు కార్డులలో ఏదైనా ఒకదానిని చూపించాలని ఎన్నికల అధికారులు స్పష్టం చేశారు. పాస్పోర్ట్, డ్రైవింగ్ లైసెన్స్, ఆధార్ కార్డు, ఉపాధి హామీ పథకం కార్డు, ఆరోగ్య బీమా కార్డు, పాన్ కార్డు, ప్రభుత్వ రంగ, పబ్లిక్ లిమిటెడ్ కంపెనీలలో పనిచేస్తున్న ఉద్యోగులు ఐడి కార్డు చూపించి ఓటు వేయవచ్చు. ఇంకా బ్యాంక్ పాస్ పుస్తకం, పోస్టాఫీస్ పాస్ పుస్తకం, ఆర్జీఐ జారీ చేసిన ఎన్పీఆర్ స్మార్ట్ కార్డు, ఫోటోతో కూడిన పెన్షన్ డాక్యుమెంట్, ఎంపీ, ఎమ్మెల్యే, ఎమ్మెల్సీల గుర్తింపు కార్డు, వీటిలో ఏ గుర్తింపు కార్డు చూపించినా ఓటు వేసేందుకు అవకాశం కల్పిస్తారు. ప్రభుత్వం పంపిణీ చేస్తున్న ఫోటోతో కూడిన ఓటర్ స్లిప్ గుర్తింపు కార్డు కిందకు రాదని, అది కేవలం పోలింగ్ కేంద్రాల్లో ఓటు నెంబరు తెలుసుకునేందుకు మాత్రమే ఉపయోగపడుతుందని ఎన్నికల అధికారులు తెలిపారు. ప్రభుత్వం ఓటర్ స్లిప్పులను సిబ్బందితో పంపిణీ చేయించింది. అయితే పార్టీలు సొంతంగా పంపిణీ చేయాలని భావిస్తే పార్టీ గుర్తులు లేని స్లిప్పులను మాత్రమే అందించాలి. అలా కాకుండా గుర్తులతో ఉన్న వాటిని ఎక్కడైనా పంపిణీ చేస్తే వారిపై కఠిన చర్యలు తీసుకుంటామని ఎన్నికల అధికారులు హెచ్చరించారు.